สรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพรัตนนายก เจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนา แห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ แล้วลิงก์สัญญาณส่งไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว หลายๆ สถานี หลายวัดหลายวา ตี้ได้เผยแผ่น้ำธรรมกำสอนสู่ศรัทธาประชาชนอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญสุขเจริญปอน สาธุชนญาติโยมตี้ติดต๋ามฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของธรรม 104 ธรรมะคลายเครียด เฟซบุ๊กของตุ๊เจ้าบ้านนอก ทิตะสิปโป แล้วก็หลายๆ เฟซบุ๊กตี้ตางญาติธรรมได้ปากั๋นกดแชร์กดไลก์อยู่ในเวลานี้ รายการนี้ก็ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมมาปบปะกับญาติโยมตังหลายเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายสักหน่อยเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นในเวลาประมาณทุ่มเกิ่งเถิง 2 ทุ่มเป๋นประจ๋ำทุกวัน ขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยการทุกสถานี ตลอดจ๋นญาติโยมสาธุชนผู้ฟังทุกท่านมา ณ โอกาสนี้ตวย ปะกั๋นวันนี้ก็เป๋นวันหยุด เถิงแม้นบ่เป๋นวันหยุดก็ได้หยุดอยู่บ้านอยู่จอง ต๋ามประกาศเคอร์ฟิว ต๋ามประกาศของตางราชก๋าน ในยุคตี้โรคระบาด ก็เปิ้นหื้ออยู่บ้านอยู่จองเนาะ ก็ได้หยุดอยู่บ้านอยู่จองเป๋นก๋านพักผ่อน บ่ต้องไปเครียด บ่ต้องไปกึ๊ดหยังนักเนาะ ได้พักได้ผ่อน ได้ดูตั๋วเก่า ได้ดูแลครอบครัว ได้เผี้ยวได้ปัดกวาดถู ดูแลบ้านจองไปในตั๋วตวย คือถือว่าเฮาทำงานมาปี๋นึ่ง 300 กว่าวัน บางปี๋ก็ได้พัก บางปี๋ก็บ่ได้พัก ปี๋นี้ถ้าเอาวิกฤตเป๋นโอกาส ก็ถือว่าเฮาได้พักได้ผ่อนไปในตั๋ว ได้เซฟร่างก๋าย ได้ดูแลสุขภาพพลานามัย ได้อยู่กับครอบครัวกั๋นอย่างมีความสุข เยียะเฮาก็คลายกังวล คลายความตุ๊กข์ต่างๆ ไปได้เน่อ ขอเป๋นก๋ำลังใจ๋หื้อกับญาติธรรมทุกท่าน วันนี้เป๋นวันครบรอบอายุวัฒนมงคล วันเกิดของพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 อายุวัฒนมงคลพระเดชพระคุณได้มาเถิง 85 ปี๋ 65 พรรษา ตางรายก๋านและญาติธรรม ก็ขออาราธนาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ตังหลาย ทั่วสากลโลก จงได้มาอภิบาลปกป้องพระเดชพระคุณ หื้อได้อยู่เป๋นร่มโพธิ์ร่มไทรของมวลคณะศิษยานุศิษย์ ศรัทธาประชาชน ตลอดจ๋นคณะสงฆ์ ขอพระเดชพระคุณจงมีสุขภาพพลานามัย สุขภาพร่างกายสมบูรณ์แข็งแรงอยู่ตลอดไป ก็ขอถวายความมุทิตาสักการะอย่างสูงยิ่งจากตางรายก๋านตวย วันนี้หลังจากตี้ได้ฟังสาระต่างๆ จากตางท่านทนายปอจบลงไป ก็เป๋นรายก๋านมรดกธรรมกำเมือง แต่ว่า หรือว่าวันก่อนมาก็ได้นำเอาธรรมเตสนาเรื่องสุวรรณพรหมา มาเตสน์เตสนาหื้อกับญาติโยมสาธุชนได้ฟังผ่านกั๋นไปสองผูกสองต๋อนแล้ว ต๋อนนี้ก็จะขึ้นในผูกตี้สาม เรื่องราวในต๋อนตี้แล้ว ก็หลังจากตี้ตุ๊กตะสุญโญได้เซาะหากู้หากีม เซาะหาศรีภรรยาว่าอั้นเต๊อะ ไปเซาะตี้ไหนใผก็บ่ใค่ได้ ใผก็บ่ใค่ปาน บ่มีใผอยากเป๋นกู้เป๋นกีมสักคน จ๋นกระทั่งน้อยเนื้อต่ำใจ๋ เลยลาป้อลาแม่ เดินต้าเดินตางออกจากบ้านจากจอง เปื้อตี้จะเข้าป่าไม้ไปสวนไป เปื้อจะไปปบไปปะกู้ปะกีมปะหยังตังหน้าบ่ฮู้ จ๋นกระทั่งเข้าป่าเขาลำเนาไพร ก็ได้ไปปบไปปะกับป้อฤๅษี มีจื้อว่าสิปปะวิจารสี จากนั้นป้อฤๅษีก็ได้สอบถามตี้มาตี้ไป ตี้จางสุญโญ ว่าไปจาใดมาจาใด สุญโญก็เล่าเรื่องราวต่างๆ หื้อเศรษฐีสิปปะวิจาได้ฟัง สิปปะวิจาฤๅษีก็ได้อู้เอ่ยยกธรรมะอย่างต่างๆ หื้อกับสุญโญได้ฟัง แล้วก็จวนเอาสุญโญว่า เออ อันนั้นมันเป๋นความสุขตางโลกิยะ โลกิยะวิสัย กามตัณหาราคะ มันบ่เหมือน สู้มาอยู่บำเพ็ญศีลสมาธิปัญญา ไหว้พระสวดมนต์ภาวนา ทำสมาธิ อย่างตี้ข้าได้กระตำบำเพ็ญนี่ดีกว่า อันเนี้ยเป๋นความสุขตางธรรมะ ก็จะได้หื้อจิตใจ๋เบิกบานแจ่มใส สุญโญก็เลยตกลง โปร่งใจ๋ ตกลงโปร่งใจ๋อยู่ปฏิบัติปัดปูป้อฤๅษีสิปปะวิจา ระยะเวลาก็เมินนักแก่ ป้อฤๅษีก็ เอ๊ะ บ่ฮู้จะเอาหยังตอบแตน บ่ฮู้จะเอาหยังหื้อ ก็เลยมอบของวิเศษ คือแปรงสีฟัน หรือไม้สีฟัน แต่ก่อนเปิ้นฮ้องไม้สีฟัน บ่ใจ้เป๋นแปรงเหมือนบ่าเดี่ยว ก็เอามอบหื้อกับสุญโญ แล้วก็บอกว่า โอ้ ไม้สีฟันนี่บ่ใจ้ว่าไม้สีฟันธรรมดาเน่อ เป๋นไม้สีฟันตี้วิเศษ ได้ฮับสืบทอดมาจากบรรพชน จากครูบาเก่าปู้นละ สืบๆๆ มาจ๋นเถิงปัจจุบันนี้ วิธีก๋านใจ๊ไม้สีฟันนี่ก็คือ หื้อเจ้าตั้งกำผาถนา ใค่ได้อันใดแล้วก็หื้อไปอยู่ใก้ปู้นน่ะ ก้อนบ่าหินบ่าผาปู้น เอาไม้สีฟันเนี่ยสีไปสีมา สีไปสีมา จ๋นมีน้ำลาย ปุ๊น้ำลายออกแล้ว หื้อขากถมน้ำลายเนี่ยไปบนบ่าหิน ก็จะสมจิตสมใจ๋ สิ่งเหล่านั้นก็จะปรากฏขึ้นมา เมื่อเป๋นจาอี้ เมื่อมอบหื้อแล้ว บ่เมินบ่นาน ป้อฤๅษีก็เถิงแก่อายุขัย เสี้ยงอายุขัย ต๋ายไป สุญโญก็ได้เก็บเมียดปฏิบัติ กับสรีระซากของป้อฤๅษีเป๋นตี้เรียบร้อยแล้ว ก็เตียวตางต่อไปต๋ามป่าไม้ไพรสณฑ์ไป กึ๊ดใจ๋หมายว่าจะปิ๊กบ้านปิ๊กจอง ย้อนกึ๊ดเติงหาป้อกึ๊ดเติงหาแม่ สุญโญก็เตียวดั้นด้นป่าไม้ไพรสณฑ์ ลัดพุ่มไม้เครือเขาเถาวัลย์ไป แล้วก็ในขณะนึ่งขณะนั้นก็มีราชสีห์ ราชสีห์ กำเมืองเฮาก็สิงโตนะ กำไทยกำภาษาสมมุติราชสีห์ ราชสีห์ตั๋วนี้เป๋นตั๋วแม่ นอนหลับอยู่ตี้ปื๊นต้นไม้ อ้ายสุญโญหันราชสีห์นอนหลับ ใจ๋มันก็กึ๊ดไปตางตัณหาราคะปู้น มัวมือหน้ามืด บ่กึ๊ดหลังกึ๊ดหน้า สุญโญก็เข้าไปเสพเมถุนกับราชสีห์ ซึ่งเป๋นก๋านผิดประเพณีแบบเบ้า ราชสีห์เฒ่าก็สะดุ้ง พอสะดุ้งขึ้นสติก็ฟุ้งตกใจ๋ อ้าปากฮ้อง ปะโธ่ เสียงฤๅษีฮ้อง เสียงราชสีห์ บ่ใจ้ฤๅษี เสียงราชสีห์ฮ้อง ปะโธ่ เสียงดังกัมปนาท เหมือนอย่างฟ้าผ่า ปึ้ม นะ หูของสุญโญจ๋นปอแตก ดักหูแตก แล้วก็ความตี้ได้ฮับเสียงฮ้อง ตี้บ่เกยได้ บ่ตันได้ตั้งอกตั้งใจ๋ ก็เลยทำหื้อสุญโญต๋ายก๋างป่าหั้น ทีนี้ย้อนกล่าวเถิงมีเศรษฐีแหมผู้นึ่ง อยู่ใก้ๆ เมืองพรหมทัต อยู่ตางนอกเมือง มีจื้อว่าปุตตมะเศรษฐี ปุตตมะเศรษฐีนี้เมียก็หนีต๋ายจากไปละ เมินนักแก ปุตตมะเศรษฐีมีลูกแม่ญิงอยู่สองคน ลูกแม่ญิงอยู่สองคน คนเก๊าจื้อว่าสุจดา น้องหล้าจื้อว่าอำมารา ตึงสุจดา ตึงอำมารานี้ก็สูงใหญ่ขึ้นมาต๋ามลำดับก๋าลเวลา อายุก็ไล่เรียงกั๋น ผู้ปี้ก็คือ ผู้ปี้คือสุจดา อายุประมาณ 18 ส่วนผู้น้องก็ประมาณ 17 คือห่างกั๋นไปประมาณปี๋ คนปี้คือสุจดานี่ จิตใจ๋ไปแหมอย่างนึ่ง คือมัวเมาหมกมุ่นไปตางบาปกรรม เนี่ย กามตัณหาราคะ อย่างหมู่เนี้ย สะปะสะปันเดอะ คืออู้ง่ายๆ ว่าเป๋นลูกตี้บ่ฮักดีอะ บ่ค่อยจ้วยเหลือก๋านจ้วยเหลืองานป้อแม่ เปิ้นเยียะก๋านเยียะงานก็บ่จ้วย เมาก้ากิ๋น กิ๋นแอ่วๆ แต่งตั๋วเหีย เป๋นคนผลาญ ผลาญทรัพย์สินป้อแม่ เป๋นคนขี้คร้านเอนยาน กิ๋นข้าวแล้วก็แอ่ว กิ๋นข้าวแล้วก็ไป บ่อยู่บ้าน บ่อยู่จองสักวัน ส่วนอำมารา อำมารานี่เป๋นแหมคน คือเป๋นน้องเนี่ย อำมารานี่นิสัยใจ๋คอไปแหมแบบ คือหมั่นก๋านหมั่นงาน บ่ขี้คร้าน ปัดกวาดเจ็ดถูบ้านจอง จ้วยเหลือก๋านงานป้อแม่ เซาะว่าหากิ๋นข้าวน้ำโภชนะอาหาร ตลอดจ๋นดูแลบ้านจอง เก็บเมียดไว้ บ่หื้อได้สกปรกรกรุงรัง คืออู้ง่ายๆ ก็คือเป๋นคนตี้จิตใจ๋มีศีลมีธรรมมีเต๊อะ จิตใจ๋มีความกตัญญูคุณา ฮู้บุญฮู้คุณป้อคุณแม่ จ้วยเหลือก๋านป้อแม่ เซาะผลหมากรากไม้ ของกิ๋นของใจ๊อย่างต่างๆ ตลอดจ๋นฮู้จักก๋านไหว้พระนบธรรม มีสัมมาคารวะต่อครูบาอาจ๋ารย์ ต่อผู้เฒ่าผู้แก่ วงศาคณาญาติ มีก๋านทำบุญตักบาตรนี่บ่ได้ขาด คือสองปี้น้องนี้มีจิตใจ๋คนละอย่างเลย ต่อมาตางสุจดาปี้เก๊า ก็หันว่า เออ ป้อเนี่ยหยังมาฮักน้อง มีใจ๋อ่วงข้องน้อง ดูแลน้อง มีหยังก็ยื่นก็ปันน้องนักกว่าตั๋วเก่า นางก็เกิดจิตใจ๋อิจฉาริษยา ก็พิจารณาในตางตี้บ่ดีละ กึ๊ดว่า เออ บ่เมินบ่นานสมบัติพัสถานต่างๆ เนี่ย ป้อก็ถ้าจะยกหื้อน้องไปนักละ เอาละ เริ่มระแวงสงสัย แต่ว่าได้เตสน์เตสนามาเถิงตั๊ดตี้นี้ เวลาหมด วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของสุวรรณพรหมาจักเป๋นจาใด เจียเจิญเจริญปอนทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมาในผูกตี้สามเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ หื้อตานหนุนบ่ขาด สันนิบาตลงธรรม มีใจ๋หนำเตี้ยงมั่น อดอยู่หั้นขันตี เป๋นกองดีผาเสริฐ ปาหื้อเกิดเจยบาน พระทรงญาณตี้ไว เตสนาไว้เป๋นตา ว่ามนุษย์สามวลหมู่ มีความอดอยู่เป๋นดี อันว่าขันตีนี้ไส้ จัดแบ่งไว้เป๋นสาม เป๋นกองงามล้ำล้น ปาหื้อป๊นจากตังผาน คืออดกระตำก๋านน้อยใหญ่ หื้อเมี้ยนไขว่ต๋ามมี แป๋งใจ๋ดีมันเตี้ยง บ่บิดเบี่ยงไปมา ยามมีคนมาจ๋าด่าหย่อ บ่ตอบต่อแตนกำ แม้นมีคนใจ๋ดำหยาบกล้า มาต่อต้าบุบตี๋ ก็อยู่สันดีจะไขว่ บ่ตอบสายโกธา โบราณจ๋าแต่ไทยว่า อดเยื่อนได้เป๋นคำ อดบ่ได้เป๋นลำ ต้อนใหม่ขอจุ่งได้พิจารณา อันโกธานี้เล่าหากเป๋นเก๊า ปาวายแถมประก๋านนึ่ง หมายขอดไว้ยามเมื่อเมื่อยไข้เบียนขวี พยาธิมีมาต้องในแห่งห้องกายา เต้าอดสาไว้มันบ่ไหวหวั่นเววา บ่อืออาอือฮ้อง ตุ๊กข์โศกต้องโศกี ขันตีมีล้ำเลิศ ปาหื้อเกิดเจยบาน จุมภัยมารไม้มาด บ่มาปาดอินทรีย์ ปาต๋นนี้ออกจากตางตุ๊กข์ยากอบายต้านตังหลาย น้อยใหญ่จุ่งจ๋ำใส่ในใจ๋ ปฏิบัติไปอย่าขาดอย่าประมาท ละล่วงลา บัดนี้นาจักเล่าเถิงเรื่องเก่าหนหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า อันว่าปูบาปเศร้าละสีกั๋นเข้าของหนีกว่าจอย ก็ถามลูกน้อยสายต๋า นางสุจาดาผู้ปี้ แสร้งกล่าวจี้ไขปันว่า ข้าบ่หันบ่ฮู้ ของป้อมีอยู่เต้าใด เมื่อป้อไปนั้นเล่า ข้าลูกเต้าบ่คลาน กระตำก๋านบ้านบ่ขาด เก็บเผี้ยวกวาดเกหา ก๋านนานาแทรกซ้อน บ่ว่าแดดฮ้อนฝนฮำ อดโทษทำจะใจ๋ บ่ห่อนได้เศร้าสา นางมุสากล่าวถ้อย มีบ่น้อยหลายประก๋าน ส่วนว่าสะหลีบัวบานน้องน้อย ได้ยินถ้อยขีญา ว่านางสุจดาผู้ปี้ได้กล่าวจี้บังอำ ลักเงินคำป้อไท้ไปจ่ายใจ๊ต๋ามใจ๋ นางบ่อาจใค่กล่าวอู้ หื้อป้อฮู้ขีญา นางพิจารณาใคว่จอด ว่ากั๋นป้อฮู้รอดสันใด จักได้เคืองใจ๋นักค่อน ได้เดือดฮ้อนเคืองขี นางบุญมีกลิ่นกูเต้าดักอยู่ ได้ได้ก็มีหั้นแลนา โส เม ธะนัง ขะยะโต อะมะรา ยะจินเต ลิติภะเว หันตาหัง วะเน กัณหามิ ส่วนว่าปู่เศรษฐีบาปเศร้า ได้ฟังกำเล่าขีญา แห่งนางสุจดาผู้เป๋นปี้ บ่กึ๊ดถี่ไปยาว บ่สืบสาวหื้อมัน บ่กึ๊ดดั้นต๋ามธรรม เต้ามีใจ๋นำใฝ่หอย ว่านางยอดซอยสุจดา อยู่เกหาเฝ้าบ้าน บ่ขี้คร้านเอนยาน ส่วนนางนงครานผู้น้อง อยู่แห่งห้องเกหา ใจ๋ปะลาต่ำจ๊า กวนตี๋ข้าเป๋นผี เข้าของมีหลายหลาก มันยังลักลากเอาไป บ่นานเต้าใด นักโสดสมบัติดื้อโกรธตังหลาย จักฉิบหายไปเสี้ยงหมด เลี้ยนเกี่ยงบอดหลอ สันใดหนอ กูนี้จักเยียะตี้สันใด หากนำไปแล้ว ข้าเจ้าโลกลาก็จักนินตา ควรไขขีญาลวงล่อ เอานางหน่อบุตรีไปป่อยดงลีป่ากว้าง ได้ม้วยม้างต๋ายไป คะนิงน้อยเมี้ยนแล้ว จึงเรียกนางแก้วมาหา แล้วไขขีญากล่าวถ้อยว่า ดูราลูกน้อยสายใจ๋ ต๋าวันอาศัยผูกเจ๊า ป้อจักเข้าดงดาน หาผักหวานหน่อไม้ เห็ดหอนใหม่ดงรี ตั้งต่องปี๋หยวกกล้วย เซาะต๋ามห้วยดงไพร ลูกจุ่งไปจอมกว่า เข้าสู่ป่าตวยป้อ นางน้อยหน่ออำมารา ก็ไขขีญาตานเล่ากับป้อเจ้าเศรษฐี โดยกำดีอ่อนอ้อยว่า ข้าลูกน้อยจักไปต๋าม ก็มีหั้นแลนา ปุนาติวาเส กั๋นเถิงวันลูนรุ่งเจ๊า ปู่บาปเศร้าเศรษฐี ก็ปาบุตรีสองลาเข้าสู่ป่าดงไพร ก้อยเตียวไปจะใจ๋ลัดป่าไม้จอยวอย ข้ามดงดอยเถื่อนถ้ำ ลัดข้ามน้ำหลายสาย 15 วันหมายคบไขว่ เข้าสู่ป่าใหญ่หิมปานต์ ปู่ใจ๋หาญบาปเศร้าแสงบอกลูกเต้าอำมาราว่า เฮานี้นามาไก๋ ต๋าวันใสต่ำก้อย จักลับเหลี่ยมน้อยดอยจันทน์ หากเฮาผ่านไต่เต้า จักมืดเศร้าต่อต๋า ควรเร้ารายังจอด หื้อหิวหอดหมายหาย เถิงยามหงายผู้เจ้าก้อยไต่เต้าดงรี ลูกบุญมีหนอดลาจุ่งอยู่ท่ารอรา ป้อนี้นาจักไปเอาน้ำใสใส่ในห้วยเหว หลิ่งโจยผาจาน กั๋นบ่หันปิ๊กปอก ลูกอย่าออกไปไหน กั๋นจะใค่บอกเล่า นางนอนเนาลูกต๋น ก็รีบหนฟั่งฟ้าว ลัดสู่ดาวดงไพร รีบหนีไปบ่จ๊า ดันข้ามป่าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา อันว่านางอำมารากั๋นปิต๋าใจ๋บาป บ่สุภาพต๋ามธรรม มาป่อยดงดำป่าไม้ นางนาฏไท้กองหาส่องดวงต๋าก็มา และผ่อบ่หันป้อเจ้าคืนมา นางก็มาเววาสะต๊อน อกวู่ฮ้อนปานไฟ นางมีใจ๋หม่นไหม้ ลิล่ำไห้เจ็ดน้ำต๋า แล้วไกลกล้าเตียวไต่ ดันป่าใหญ่ผาจันทร์ ผ่อตะวันตกต่ำ จักมืดค่ำบ่หันสัง เป๋นตุ๊กขังไหม้หมาด น้ำต๋าหยาดลำไหลฮ้อง เอิ้นไปหาป้อว่าลูกน้อยหน่ออยู่นี่ ใผเอาป้อไปลี้บังอำ หรือป้อไปขามอยู่ห้วยหลงป่ากล้วยดงรี หรือยักษ์ขีนีหยาบกล้า สัตว์ฮ้ายป่าดงไพร เสือต๋าใสแรดสู่ จักเข้กู้มังกร งูเงือกงอนกระหยาบมากั๋นกาบไปกิ๋น หรือป้อบ่ยินฮักข้า เอามาปล่อยป่าเดี่ยวดาย นางผันผายดันกว่า เซาะต๋ามป่าตะดงเขียวไปคนเดียวจะใจ๋ ต๋ามป่าไม้ปูดอย บ่หันฮอยตี๋นป้อ นางเล็งผ่อไปมา หันรุกขาต้นไม้ต้นนึ่งใหญ่หนาดำ เป๋นไม้ไฮคำร่มกว้าง เป๋นตี้เสพสร้างสกุณา เป๋นตี้เสพสร้างสกุณา นกบินมาเป๋นหมู่ พ่องจับอยู่ป๋ายไม้ พ่องบินไล่เลยกั๋น เสียงเนืองนั้นสะเซาสนั่นดาวดงดาน นางนงคราญนาฏไท้ ยังอยู่ฮ่มไม้เฟยหนา มืดจ๋นต๋าจุตี้ก็มีหั้นแลนา กิละดังจักฮู้มานี้ ยังมีจายขี้ไร้ผู้นึ่ง เล็งหันโต้ษวัฏสงสาร หนีภัยมารออกบวช บวชแล้วลวดบำเพ็งธรรม เมินหนาหนาม แต่เล่ามีกิเลสเข้าบังอำ ตัณหานำจ่องกองตกอยู่ห้องภัยมาร ลืมกรรมฐานกว่าจ้อย ใจ๋จ่องห้อยอยากได้ของโลกใต้วิสัย วันนึ่งเข้าดงไพรป่าใหญ่ ก็ไปปะใส่ไม้ไฮคำ ต้นหนาน้ำใหญ่กว้าง มีก็มีใจ๋มาสร้างสูบเศร้ากึ๊ดใจ๋เล่าไปมา สันใดจานั้นใส่จักเอาได้ดังใจ๋ จึงเซาะไปไปนาก็ได้ไม้ค่ามาแป๋งสูบเศร้าแห่งอาจอ้างตี๋เหล็กฮับจ้างสัพประก๋าน เหินเมิน เหินเมินนานแต๊เล่า สูบเศร้าเก่าก็แตก สองข้างแยกจากกั๋น จี๋ใจ๋ติดหวั่นรอดไขว่ เถิงย้ายอย่าเถิงยังไม้ใหญ่ ให้คำไล่โด่งดำปากกว้าง บ่กึ๊ดสร้างภาวนา หลายวันมาแต๊โสด เปียตี้โหดเบียนขวี กรรมสร้างมีมารอด ไก๋จากม้วยมอดมรณา จิตนั้นกาติดขำยังไม้ ให้คำปากกว้าง กั๋นว่ามวยม้างต๋ายไป ใจ๋อาลัยบ่เหือด เอาวิญญาณเจ้า ไปเกิดเป๋นเปรต เป๋นตี้สังเวชเวทนา 7 วันมา เป๋นพระศีลยังบ่ละกับต๋น กั๋น 7 วันบนครบไคร่ ก็เป๋นกับแก่ใหญ่ต๋าหลวง อยู่ตี้กวงไม้ให้คำ มาอยู่ดงดำป่ากว้าง ย้อนกรรมสร้างนำมา เป๋นทุกขเวทนา ไม่เดือดบ่อยู่บ่เหือดยามวัน ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า กั๋นนางหน่อเนาอำมารา อยู่ปื้นเฟยนา ให้คำเผดดงดำขวาดฮู้ ย้อนนางกลิ่นกูอำมารา ร้องไห้ไปมาบ่เหือด ตุ๊กข์ไม่เดือดนำนา ยินขุนนาบ่น้อยกล่าว ว่าควรกล่าวถ้อยถามดู ว่านางบุญจูนี้เล่า ตุ๊กข์ไม่เอาสังจา พิจารณาตั๋วเก่า ว่ากูนี้เล่าเป๋นเผด หากบ่กลับเพศดังอั้นนา นางผู้นั้นก็เตี้ยงกั๋วกู คะนิงดูสันที หื้อแม่นตี้ธรรมดา ควรเร่ารากับก๋าย กับบ่าเป๋นกับแก่ป่าไม้ หั้นนาจักได้เป๋นดี เผดดงรีบ่จาก็กลับเพศนา บัดเดี่ยวเป๋นกับแก่เขียวตั๋วใหญ่ ออกเตียวไต่จากฮู แล้วถามดูถี่ถ้อย ซึ่งนางหนอดน้อยอำมารา ว่าดูราอุปาสิกาเหย หนุ่มเนา ตุ๊กข์โศกเศร้าสังจา สันใดจามาร้องไห้ เดือดฮ้อนไหม้สันใดจุ่งจาไข บอกกล่าวหื้อฮู้ข่าวต๋ามดี นางบุญมีน้อยหน่อ หน่อน้อยแหงนผ่อค้อยปายบน ได้ยินเสียงคนเตี้ยงแต๊ สังเป๋นกับแก่ดงนา สันใดจากล่าวอู้ ได้ขวาดฮู้จักกู หากกึ๊ดดูสันที บ่แม่นตี้ธรรมดา ตั๋วกูนาเดี๋ยวนี้ บ่อาจจักลี้หลบหนี ควรแป๋งใจ๋ดีตั้งมั่น อดเยื้อนกั้นขันติ จักเป๋นผียักษ์เผดอยู่ในเขตดงดำ ควรไขกำกล่าวถ้อย โดยกำอ่อนอ้อยวอนใย โบราณไขแต่ไทยสอนกล่าวไว้นำมา ว่ากำอู้นี้นาบ่โหด มีกุณและโต้ษเสมอกั๋น กำจานั้นเดือดไหม้ ปาหื้อได้เคืองขี กำจาดีอ่อนอ้อย ได้จื้นจ้อยไปลุน หรือเป๋นกุณเมื่อนานางหนอดลาอำมารา พิจารณาเมียนไขว้ใจ๋ผ่องแผ้ว เมียนแล้วใจ๋ผ่องแผ้วเจยบาน นางจิ่งขานบอกเล่าตั้งแต่เก๊ารอดไป โดยปริยายบ่น้อย แล้วกล่าวถ้อยจะถาม เพจดงรามกับแก้ หื้อฮู้แน่เป๋นหมายว่าดูรา กับแก้หลายไม้ สังอู้ได้เหมือนคน อยู่ไพร่สนป่ากว้าง จะกล่าวอ้างจื้อเฮา ดูบ่เบาหลายหลาก เจ้านี้หากนั้นนา เป๋นผู้วิเศษ หรือหากเป๋นติบเต้ หรือหากเป๋นติบเตศพญาธร ยักษ์ดงดอนป่าไม้ เป๋นเตปะไทยอินทร์พรหม พญายมหาดเฮา หรือเป๋นเต้าจตุโลกบาล ครุฑนาคหาญมวลหมู่เตวดาอยู่รุกขา ขอไขขีญากล่าวจี้ ได้ฮู้ตี้ต๋ามลายแด่เต๊อะนา ตี้นั้นเจ้าภิกขุกับแก้ก็กล่าวแก้ขีญา หื้อนางอมราได้ฮู้ ไขกล่าวอู้ต๋ามมีแล้วไขว่าตี้ ต้านตอบว่าดูรานางน้อยหน่ออมรา เป๋นธรรมดาแห่งโลก สุขทุกข์โศกสูญกั๋น บ่มีวันเตี้ยงมั่น จุ่งกึ๊ดดันต๋ามธรรม อย่าหน้านำร้องไห้ บ่ห่อนได้เป๋นยา อันว่าปิตาแห่งเจ้า ใจ๋บาปเศร้าเมามัว ลูกของตั๋วในใจ๋ ยังละไว้ได้ลงคอ แถมบ่ปอหนีนา ละเจ้ากว่าหายซอย ข้ามปูดอยไปสู่ยังตี้อยู่เกหา บ่ปิ๊กมาแถมเล่า บ่ฮักเจ้าสักน้อย อย่าเศร้าซอยโศกา นางบุญหนาอมราฟังขีญากับแก้ อันกล่าวแก้ไขปัน มีใจ๋หวั่นต่ำกอย แล้วไขกล่าวถ้อยขีญา ว่าขอคุณนากล่าวจี้ ได้ฮู้ตี้หนตาง ลัดดงขวางไต่เต้า จากป่าเศร้าไปสน สู่เมืองคนเต๊ตอง แดนเขตห้องมนุษย์สาแด่เต๊อะนา เมื่อนั้นเจ้ากับแก้ก็จี้บอกว่าหนตางออกไปสู่ยังตี้อยู่เมืองคนนา เป๋นไพร่สนป่าไม้ต่างยากไร้นำนา จุ่งอดสายังจอดเถิงวันรอดปายลุน ก๋านมีบุญบ่ต๋าย ก้อยผันผายดันกว่า ออกจากป่าไปดี นางบุญมีหน่อน้อย กึ๊ดขาค่อยไปมา บ่จ้างไกลกล้าไต่เต้า ในป่าเศร้าดงไพร ยินจ๋ำใจ๋อยู่หั้น บ่สอดดันผายผัน ก็มีวันนั้นแลนา นิติตังขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมมา ผูกถ้วนตี้สาม ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังธรรมเตสนา สุวรรณพรหมมา จบลงไปแหมผูกนึ่ง แหมต๋อนนึ่ง ซึ่งในต๋อนนี้ ปู่เศรษฐี หลังจากปิ๊กไปจากในบ้านในเมืองแล้ว มาเถิงบ้านเถิงจอง โอ้ ลูกสาว สุจดา ปี้เก๊า อี่นางขี้คร้าน อี่หล้าขี้คร้าน บัดอี่นายขี้คร้าน เมี้ยเก็บข้าวเก็บของไปขายหมด เหลือบ่ฮ้ายบ่ดี ปู่เศรษฐีปิ๊กมาก็ โห มีหยังครัวเก็บเมียดไว้ มีไหนปะตกปะเสี้ยง ก็แต่งฮ้องถาม ถามตึงปี้ตึงน้อง โดยเฉพาะคนปี้นี้เจ้าเล่ห์มายาลอ ก็หาว่า โอ้ บ่ได้เอาไปตี้ไหนอะ ป้อเอาไว้ลืมตี้ลืมหยังก้า ลอ หรือมันก็ไปใส่โต้ษคนน้อง หาว่าน้องไถ้เอาไปขาย น้องนี่ลักไปขาย อันตี้อู้มานั้น ผู้เป๋นน้อง คืออำมาลาได้ยินหมด แต่ว่าคันจะอู้จะจ๋า ฮู้หันว่าปี้นั่นเป๋นคนทำ คันจะอู้จะจ๋าจะบอกไปเน่อ ก็กั๋วปี้จะได้ฮับตุ๊กข์ จะได้ฮับโต้ษ ก็เลยขันติธรรม บ่อู้บ่จ๋าบ่ปาก แล้วก็บ่ได้สนซอหยังกับป้อ โอ้ ป้อเศรษฐีซ้ำกึ๊ดไปแหมลาย บ่ลังจะเป๋นอี่ล่าเน่อลูก เออ เอาไปขายกา เอาไปใหญ่ๆ กา หันว่าปี้อู้ดีเต๊อะ อู้ดี ต้านตังหลายลองสังเกตคนอู้ดีนี่ มันบ่ใค่เยียะหยังนะ คนตี้ดักนะ จะเยียะก๋าน อันนี้ก็เหมือนเดียวกั๋น อี่ตั๋วน้องบ่ปอกบ่ปากย่อย ต่อยอย่างเดียวหมัดหนักนี่หว่า ป้อก็มาระแวงสงสัย คันจะทำโต้ษลูกจะฆ่าจะแก๋งเน่อ ก็เปิ้นจะเล่าหน้าจ่าขวัญ ก็เลยออกอุบายเอาลูกเข้าป่า แต๊ๆ แล้วก็คือจะเอาไปป่อยนั่นน่ะ จะเอาไปป่อยป่า ปาลูกว่า โอ้ แต่งออกอุบายลูกเหย อำมาลา วันพูกไปป่า ไปในป่าตวยป้อเนาะ เฮาจะไปเซาะผักไม้ไส้เครือ เซาะนั่นเซาะนี้ของป่า เอามาไว้กิ๋นไว้ใจ๊พ่อง อำมาลาก็บ่ได้กึ๊ดหยังว่าป้อจะเยียะหยัง ตกลงก็ไป ตวยป้อไป โอ้ ได้เมินนักแก เข้าป่าเขาลำเนาไพรเลิกนักแก ปู่เศรษฐีก็ออกอุบาย ลูกเหย บ่าเดี่ยวก็ค่ำนักแกเนาะ เฮาจะปิ๊กก็ปิ๊กบ่ได้ มันจะไก๋ไปตกระกำลำบากก๋างตาง เฮาพักย้างจอดตี้นี่เนาะ จากนั้นก็บอกหื้อลูกอยู่ตี้นี่ เดี๋ยวเน่อป้อจะไปเซาะผลหมากรากไม้มากิ๋นแตนข้าวแตนน้ำก่อน อยู่นี่เน่อ จ๋นกว่าถ้าป้อบ่ปิ๊กมาก็ห้ามไปไหน ปู่เศรษฐีก็ลวดไม้หลังปิ๊ก เออ อำมาลาก็รอแต๊เน่อ รอ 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 บ่ได้ก็มาสักเตื้อ โอ้ เดิ็กเดิ่งเกิ่ง จ๋นปอค่ำปอมืด เดิ็กเดิ่งเกิ่งคืนก็บ่ปิ๊ก นางก็ไห้อยู่ เอาว่าเล่าว่าตี้ก่อนเนาะ เดี๋ยววันพูกค่อยมาต่อ ก็เดี๋ยวเล่าจบแล้ววันพูกจะลืมแหม วันพูกก็เล่าต่อว่า เปิ้นเอาไปป่อยแล้วอำมาลาไปปะใส่หยังกับแก้กับเกือว่าจะใด เดี๋ยวก็เล่าต่อวันพูกเนาะ เพราะว่าเวลาก็เหลือน้อยเดียวจะหมดลงแล้ว เวลามันบวย อันนั้นก็สรุปแล้วก็คือโป่งวางไว้เต้าอี้ก่อน เดี๋ยววันพูกก่อนตี้เฮาจะเตสน์พูกใหม่ ก็ค่อยเล่าสรุปหื้อฟัง ถ้าเล่าวันนี้จ๋นหมด ลืมหมดละ วันพูกตึกไหนก็ วันพูกก็เล่าต่อ แล้วก็จะได้ฟังต่อกั๋นไปเป๋นพูกตี้สี่ เป๋นลำดับไปเนาะ วันนี้ก็เหลือเวลาแถมหน้อย ก็เดี๋ยวเฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋น ก็ยุติไว้เต้าอี้ก่อน ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ส่วนไปตางวัดวาอารามต่างๆ เป๋นหนังสือจากสำนักงานพระพุทธศาสนาแห่งชาติ บ่ใจ้สำนักงานจังหวัดนะ สำนักงานพระพุทธศาสนาแห่งชาติ เปิ้นก็ได้แจ้งมติของมหาเถรสมาคม มหาเถรสมาคมคือใผ มหาเถรสมาคมก็คือองค์กรปกครองสูงสุดของคณะสงฆ์ ซึ่งเป๋นผู้ตี้ เป๋นองค์กรตี้เปิ้นจะสั่งก๋านในด้านก๋านปกครองคณะสงฆ์ไทย อะหยังต่างๆ ก็ต้องผ่านมติของมหาเถรสมาคม อู้ง่ายๆ ก็เปรียบเหมือนสภาผู้แทนของตางนอกนั่นน่ะ เมื่อผ่านมติแล้วเปิ้นก็ประกาศออกมาใจ๊ มติของมหาเถรสมาคม เปิ้นก็สั่งก๋านหื้อทุกวัด เปื้อร่วมมือกั๋นกับตางคณะสงฆ์ ร่วมมือกั๋นกับตางราชก๋านบ้านเมือง โดยเฉพาะช่วงนี้มันเป๋นช่วงของโรคระบาด ก๋ำลังระบาดขึ้นนัก เปิ้นก็ได้แจ้งขอหื้อทุกวัด ทั่วราชอาณาจักรเลยเต๊อะ ตลอดจ๋นวัดวาอารามต่างประเทศ งดกิจกรรมต่างๆ เปื้อป้องกั๋นโรคระบาด แล้วก็รวมไปเถิงเนี่ย กิจกรรมวันสำคัญ ประเพณีต่างๆ ตี้วัดได้จัดนั่น เพราะฉะนั้นก็ได้แจ้งหื้อกับญาติโยมตังหลาย หลายครั้งมาละ นำมาเล่ามาอู้ เฮาก็บ่ต้องไปซีเรียสหยังนัก ปี๋เดียว เปื้อหื้อเหตุก๋ารณ์ต่างๆ มันป๊นไป เพราะฉะนั้นก๋านทำบุญสุนตาน ประเพณีปี๋ใหม่ตี้ก่ำลังจะเถิงนี้ ก็ทำกั๋นไป ปรับกั๋นไปต๋ามสถานก๋ารณ์เน่อ เปิ้นจะบ่มีก๋านตี้กู้เตื้อนั้นแจ้งบ่แจ้ง เฮาไปตานขันข้าวขันน้ำกั๋นเดือดเศร้า อู้ม่วนกั๋นจ๋าหวานกั๋น เพราะว่าปี๋ไหนมาปบมาปะกั๋นลอ ลูกหลานตันเต้าต่างตี้ไปเยียะก๋านเยียะงานก็ปิ๊กบ้านปิ๊กจอง แต่ปี๋นี้ลูกหลานก็บ่ได้ปิ๊ก วันหยุดเปิ้นก็บ่ได้ประกาศเป๋นวันหยุด เพราะสถานก๋ารณ์โรค บ่ใจ้ก้าประเทศไทยเฮานะ ตึงโลกนี่ก่ำลังหวาดผวา เกี่ยวกับวิกฤตปัญหาโรคระบาดเนี่ย เพราะนั้นก็จ้วยกั๋น ไปตานขันข้าวขันน้ำก็ทยอยกั๋นไปเน่อ เพราะว่ากิจกรรมต่างๆ มันจะบ่เหมือนเก่า ขอเหียปิงนะ ถามว่าตุ๊เจ้าเดือดร้อนก็เดือดร้อน ญาติโยมก็เดือดร้อน แต่เฮาก็ต้องร่วมมือกั๋น เปื้อเฮาจะฝ่าฟันไปตวยกั๋นเน่อ ตานขันข้าวอย่างวันสำ วันพูกวันฮือถ้าจะไป ก็บ่ต้องไปรวมกั๋น คือตานใผตานมันเสร็จแล้วก็ไปใส่ขันดอกขันดวงเหีย ตุ๊เจ้าเปิ้นก็จะตั้งบาตรไว้ แต่บ่มีก๋านเดินรับบิณฑบาตเน่อ ถ้าว่าเดินบิณฑบาต เตียวบิณฑบาตแหม ก็จะไปขัดคำสั่งตี้เปิ้น คำสั่งตี้นี่คือเปิ้นหื้อจัด เฮาจะมาจัดอันมันก็บ่เปิง มาเตียวอยู่ห่างกั๋นเป๋น 2-3 เมตร ตุ๊เจ้าห่างเยียะใดอะ จะได้แป๋งไม้ซาวแจกหื้อแหมเนาะ เพราะมันก็มีส่วนเน่อ ก๋านมาอยู่รวมกั๋นหลาย เฮาก็บ่ฮู้ ใผจะเป๋น ใผบ่เป๋น เฮาก็บ่ฮู้ เพราะฉะนั้นเป๋นก๋านป้องกั๋นร่วมมือร่วมแรงร่วมใจ๋กั๋น บ่ต้องไปกึ๊ดหยังนักเน่อ ปี๋นี้หื้อมันผ่านป๊นไป ตางราชก๋านเปิ้นก็พยายามกำราบปราบโรคนี้หื้อมันอยู่ เมื่อมันอยู่มันหมดไป สถานก๋ารณ์ดีขึ้น เฮาก็ว่ากั๋นต่อไปเน่อ นี่ก็แจ้งหื้อญาติโยมตังหลาย ใผจะไปทำบุญสุนตานก็ไป แต่ว่าปรับหื้อสถานก๋ารณ์ จะไปเอาแบบบ่าเก่า กำว่าแบบบ่าเก่านั้นก็คือ เฮาไปวัด เฮาไปอู้ไปจ๋า มันม่วนอย่า มันเมิน มันมาปะกั๋น แต่ว่าปี๋นี้ขอเหียปิง ใส่แล้วก็ปิ๊ก บ้านใผบ้านมัน ตุ๊เจ้าเปิ้นจะปู๊น อนุโมทนาตางเสียงต๋ามสายปู๊น ซึ่งมันก็บ่เกยมีนะ แล้วก็เจียนป้ออุ๊ยแม่หม่อนเฮาก็บ่เกยปะ เพราะโรคนี้มันเป๋นร้อยๆ ปี๋ มันมีเตื้อง ก็อดเอาเน่อ ฝากไว้กับญาติโยมตังหลายเฮาตวย เนี่ย ปี๋นี้ก็ทำหื้อมันป๊นไป สูมาคารวะ แม้แต่พระเจ้าพระสงฆ์เปิ้นก็งด กู้เตื้อนี้ พระเจ้าพระสงฆ์เปิ้นจะไปสามีจิกรรม สูมาคารวะครูบาอาจ๋ารย์ เปลี่ยนกั๋น วัดนั้นขึ้น วัดนี้ลง วัดนั้นขึ้น วัดนี้ลง ปี๋นี้งดหมด ไป หื้อใจ๊โทรศัพท์เอา โทรศัพท์ไปขอปอนพระเถระผู้ใหญ่ อวยพรกั๋นตางโทรศัพท์ อันนี้ก็ต้องปรับไปต๋ามกระแสเน่อ เอาละ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาเน่อ ใผฟังอยู่ตี้ไหนตางใดพ่อง เข้ามาจ๋ามาอู้กั๋นได้ แต่ว่าก็ขออนุโมทนาบุญเน่อกับคุณแม่พิมล มีชัย สันทรายน้อย ได้ฝากปัจจัยมาตางปี้หนาน วุฒิชาติ เปื้อสมทบในก๋านซื้อเครื่องสแกนวัดไข้ หรือว่าเครื่องมือแพทย์ตี้จะใจ๊ ก็ได้ฮับไว้เรียบร้อยแล้วเน่อ ขออนุโมทนาบุญกับคุณแม่พิมล มีชัยตวย แล้วก็ของแม่อุ๊ยหม่อน เด็กหญิงจันทร์คำ แสงบุญ ตี้ส่งมาตางปี้หนาน ปี้หนานเอามาถวายเรียบร้อยแล้วเน่อ อุ๊ยหม่อนเน่อ ขออนุโมทนาบุญขอบคุณตวย มีต้านถามว่าไม้ก๊ำหมดแล้วกาตุ๊ลุง ก็ยังเหลืออยู่พ่อง เหลืออยู่ประมาณสักเจ็ดแปดเล่มกา วันนั้นเหลือ 20 ป๋าย ก็ญาติโยมก็ฮับไปฮับไป ก็เกือบจะหมดละ เถิงเวลานั้นก็ถ้าจะมีละ วันตี้ 16 เน่อ วันตี้ 16 16 เป๋นวันพญาวัน วันตี้ 16 จะเอาไปก๊ำถวายโอกาสหยาดน้ำหมายตานหื้อญาติโยมศรัทธาตี้เป๋นเจ้าภาพเน่อ ต ตุ๊ลุงได้พิมพ์จื้อ ได้เขียนจื้อทุกท่าน ติดหื้อหมด ตี้ในไม้ก๊ำ ตะวานี่หื้อพระเณรกับโยม ตุ๊ลุงก็พิมพ์ หื้อญาติโยมจ้วยกั๋นติดหื้อละ ต้านผู้ใดจะร่วมก็ร่วมได้ ใผฟังอยู่ตี้ไหนพ่อง ตังใดพ่อง เจ๊านี้มีก่อเอ่ย จะร่วมรายก๋านสนทนา แจ้งผลก๋านฮับฟังเข้ามา ก็โทรเข้ามาได้เน่อ เวลาใก้จะหมดละ เหลือแหมประมาณ 3 นาที 0817836540 0817836540 บางพ่องตุ๊ลุงป้อมบอกเบอร์โทรอะ เลยบ่ฮู้ มันล่ำไม่ใค่โทรเหมือนกั๋นนะ เบอร์หยังก็บ่ฮู้ อ้าว เจริญปอน เด็กหญิงจันทร์คำ เออ นี่ตึงฮู้ บ่ทันรายงาน อุ๊ย ตึงฮู้ อุ๊ย ตึงฟัง เพราะฟังตวยหอมสตางค์ตวยดีมากเลยเนาะ เพราะ ฮะ อันนั้นเฮาก็ว่าไม่ฮู้เนาะต้าน อะหยังอุ๊ย อันตี้อันแตนพระเจ้านะ อันนั้นแม่จะหอมอยู่นะ อ๋อ เป๋นหยังอุ๊ย รอมันผ่านวิกฤตปัญหานี้ไปก่อนก็ได้เด้อ ก็นั่นละ กับสองคนกับป้านงนั่นน่ะ นั่นน่ะ อันเดียวกัน เออ อ๋อ เปิ้นไปกิ๊กกั๋นกา เป๋นกิ๊ก บ้านฮิมกั๋นเจ้า เออ ดีละ ดีละ แต่ว่าปี้หนานเอามาหื้อโอมอนเน่อ เจ้า เจ้า สาธุ โมทนาบุญเน่อ เจ้า อุ๊ยหม่อนจันทร์คำ แสงบุญ ตุ๊ลุงจั่งแซวเล่นเปิ้นเด็กหญิง เด็กหญิง แต่เปิ้นเป๋นแม่หม่อนละ 80 ป๋ายละ อุ๊ยหม่อนบอก อุ๊ย เขาตึงฟัง เออ อันอี่แม่ แม่อุ๊ยหม่อนเขานี่เปิ้นตึงฟังตลอดอะ ทุกรายก๋าน เพราะอยู่บ้านอยู่จองเนาะ แต่ว่าญาติโยมตี้ฟังตังอื่นตังไก๋ นี่อนุโมทนา แม่อุ๊ยหม่อนนี่ฟังตลอด แล้วก็หอมบุญตลอด ต๋ามบุญต๋ามอัตภาพ มีนักหอมนัก มีน้อยหอมน้อยเน่อ ก็เป๋นพละบุญกุศล อันเนี้ยเป๋นเสบียงบุญเฮาไปหน้า ยิ่งบ่าเดี่ยวซ้ำยิ่งจะไปประมาท สร้างบุญกุศลไว้ ขลึกตึกตักมา เมื่อเฮาปิ๊กไปบวย โลกบ่าเดี่ยวมันบวยอะ เกิดมาปิ๊กไปบวย สตางค์เฮาก็ฝากไว้หั้น ปะเลอะบุญเฮาฝากไว้หั้น มันต้องเดือดร้อนละ แต่ถ้าบ่เตรียมพร้อมนี่บ่แน่เน่อ ขลึกตุ๊บตับปิ๊กไป เออ บ่มีหยังกิ๋นสักอย่างนะ อ๋อ ไอ้เป๋นดีอินดูเนาะ มีแค่อุ๊ยหม่อนคนเดียวโทรมา นั่นดักปิ้ง ไม่เป็นไร ก็ฟังกั๋นไป ส่วนมากก็ฟัง แต่บ่ได้โทร เวลาจะหมดละ เหลืออีกประมาณ 1 นาที มีอยู่ก่อ แฟนรายการ แฟนประจ๋ำ แฟนคลับ อันแม่อุ๊ย อะหยังก่อ แม่อุ๊ยจันทร์ ยาสมุทรแหมคน นั่นก็ 90 ป๋ายละ 91 เข้ามาละ ก็ฟังตลอดกู้เจ๊ากู้รายก๋านเน่อ แม่อุ๊ยจันทร์ แม่อุ๊ยหม่อนจันทร์ เด็กหญิงจันทร์ ตุ๊ลุงจั่งฮ้อนคนเฒ่าเป๋นเด็กหญิงนะ ตี้ฮ้องอี้บ่ใจ้หยังเน่อ ญาติโยม อินดูอันแซวเปิ้นเล่น หื้อเปิ้นได้ใค่หัว บ่ใจ้ว่าบ่เคารพนับถือผู้เฒ่าผู้แก่เน่อ บ่หื้อเป๋นบาปเป๋นกรรม แซวเล่นไปหื้อเปิ้นได้ใค่หัวกั๋นบ่ได้ เด็กหญิงนะ เด็กหญิงนี่ได้ใค่หัว อู้กั๋นหนัวใค่หัวกั๋นม่วน อ้าว เจริญปอน สายตี้สอง จากไหน ไหว้สาครับท่านพระครู เออ นี่แหมลาย นี่ก็ประจ๋ำตลอดแล้วเนี่ย ท่านไหว้สาครับผม ตึงจ๋ำได้ละ จากไหน จากแม่ออน เออ ครับผม สาธุเด้อ โอ้ ฟังอยู่ทุกวันครับผม ครับผม โอ้ แม่ออนนี่ก็เป๋นแฟนคลับ แฟนประจ๋ำ ถ้าเปิ้นขึ้นสาธุกับแหมคนนั้น อันแม่กวง สาธุตุ๊ลุงอะ อี่แม่หยังก่อน่ะ จะจ๋ำเสียงได้เนี่ย เปิ้นโทรเข้าร่วมรายก๋านตลอด ก็อนุโมทนา เอาละ มีใผโทรก็ปอเนาะ มีคนสองคนก็ยังดีกว่าไม่มีเนาะ เวลาก็หมดลงพอดีเน่อ ขอนำรายก๋านจากไปก่อนเน่อ กำอู้กำจ๋าใดตี้อู้ออกไป บ่ม่วนเพาะเสนาะหู ก็ขอสุมาอภัยเน่อ บ่หื้อได้เป๋นวจีกรรม กับศรัทธากับตุ๊เจ้า ขอบุญคุณฮักษาทุกท่านอยู่ดีมีสุข เหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง